鳳凰花開，逐夢啟航。今日澳門大學舉行2026年畢業典禮，滿載收穫嘅學子們迎嚟人生新起點。澳門行政長官兼澳大校監代表、社會文化司司長柯南主持典禮。作為澳門規模最大、綜合實力最強嘅公立綜合大學，澳大長期以來堅持愛國愛澳嘅辦學方向，喺統籌推進教育科技人才一體化發展方面成績斐然。經過45年嘅砥礪耕耘，今日嘅澳門大學已不僅僅係澳門嘅一所大學，而係中國高等教育面向世界嘅一扇窗口，亦都係服務區域發展嘅重要平台。今年共有1700名本科生畢業。宋校長指出，建校45週年嘅澳大正處於關鍵嘅建設發展階段。再過5年，澳大不僅規模更大，依託跨境一校兩區，澳大將成為學科交叉融合、體系更加完備、科研與人實力全面提升的國際化綜合性研究性大學。